พี่น้อง จบลงไปแล้วกับงานแกรนด์โอเพนนิ่งหมอลำอลังการโชว์ เป็นการเปิดตัวหมอลำอลังการโชว์ มีการออดิชั่นศิลปินหน้าใหม่พี่น้องเอ๋ย รวมไปถึงงานแฮปปี้เบิร์ธเดย์น้องคอปเตอร์ด้วย วันนี้จะพูดเฉพาะงานแฮปปี้เบิร์ธเดย์น้องคอปเตอร์ อุ้ย เขาขึ้นป้าย ขึ้นโปสเตอร์ ขึ้นภาษาให้อย่างดี แฮปปี้เบิร์ธเดย์น้องคอปเตอร์ ณัฐกร พุ้นน่ะ อุ้ย สามบอสเพิ่นเฮ็ดให้ดีให้ บอสนก บอสนุ บอสผู้จัดการใหญ่พี่น้องเอ๋ย จะแม่นเขาเจ้าฮักแพงแบ่งปันน้องคอปเตอร์ดีให้ ตั้งแต่ลาวไปอยู่กับเสียงวิหค ไปอยู่กับอลังการโชว์ รู้สึกว่าลาวได้ถูกรับการปกป้องพี่น้องเอ๋ย ตั้งแต่กี้อยู่กับอันโตเกียวมิวสิกเนาะ ออกจากโตเกียวมิวสิกมา โอ้ย ทางพุ้นก็นำแสะนำสาบนำส่งพอสมควร ไปอยู่กับปู่วีเขาเจ้าก็นำแสะนำสวบนำกัดพอสมควรพี่น้องเอ๋ย จนว่าน้องแผลเหวอะหวะพอสมควร ตอนนั้นก็สิว่าสิอยู่กับปู่วีหลายปีเติบ บัดนี้พอแต่ออกกับปู่วีปั๊บ เขาเจ้าก็นำแสะนำกัดอีกว่าแล้ว ซื้อบ่ถืกแต่เลข มันสิไปอยู่นำผู้ใดได้โดน พะนะว่านั่นนะ บัดนี้มาซบอกบอสนก บอสนุ ผู้จัดการใหญ่ บัดนี้นี่เขาเจ้าก็พากันนำมาแสะอีกเด้นี่เนาะ มันสิอยู่ได้จักนาน มันสิอยู่ได้พอปานใด มาอันนี้นะ มันสิดีพอปานใด นำแสะอยู่พี่น้องเนาะ น้องอาอายก็ปกป้องอ้ายเด้ตอนนั้นน่ะ ผู้ใดมาว่าหยังลาวก็ปกป้องอ้ายคอปเตอร์ลาวดี เป็นตาฮักอยู่น้องอาอายก็ได้ บัดนี้นี่ ผู้จัดการใหญ่ก็จัดการฟาดงวงฟาดงาไลฟ์สด จัดการผู้ใดนำด่าน้องคอปเตอร์ ลาวก็ไลฟ์สดจัดการทันทีแล้วบัดนี้เนี่ย ผู้จัดการใหญ่ไลฟ์สดฟาดงวงฟาดงาแล้ว บอสนุมาฟาดซ้ำอีกบัดนี้เนี่ยพี่น้องเอ๋ย รู้สึกว่าเหตุการณ์สิสงบลงบัดเนี่ย บรรดาซุมที่นำแสะนำกัดนำสวบเนี่ย ค่อยๆถอยออกไป ค่อยๆถอยออกไปเด้ ว้าย เพราะว่าสามบอสนี่เขาเจ้าฝีปากกล้าคือหยังนี่เด้ เอฟซีเขาเจ้าก็หลายเด้ ผู้ใดสิเข้ามาแสะมากัดศิลปินในสังกัดเขาเจ้านี่คิดดีๆก่อนเด้อ บอสนุลาวว่าลาวปากหมา ลาวปากร้ายน่ะ ลาวมีไว้เพื่อปกป้องคนในวงลาว ฉะนั้นแล้ว ใครก็ตามส่าง อย่าคิดว่าจะมานำแสะนำกัดลูกวงของบอสนุ ไม่ซั่นเจอบอสนุนำถล่ม โอ้ย อาจจะตุยไปข้างหนึ่งได้พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์พร้อม เป็นการเปิดตัวพระเอกน้อยคอปเตอร์ ณัฐกรพร้อม วันที่ 7 มิถุนายนพี่น้อง บรรดาแม่ๆทั้งหลาย โอ้ย เฮ็ดพวงมาลัยว่าซั่น ส่ำฝาเฮือน เทิงปีก เทิงหาง เทิงรูปหัวจอกหัวใจ บ้านฮักลาวมีต้องสองสี่บ้านฮักเนาะ บ้านฮักคอปเตอร์ บ้านฮักดุกดิก บ้านฮักพญาปากแบกแคน บ้านฮัก โอ้ย อะไรทำไมหลายบ้านให้จนข้อยจื่อบ่ไหว เขาเจ้าให้ขึ้นเวที ตอนขึ้นเวทีเนาะ ย่าก็ขึ้นเวที ขอบคุณบอสนุ ขอบคุณบอสนก ขอบคุณลุงใหญ่ ขอบคุณสุผู้สุคนที่ดูแลหลานคอปเตอร์ คอปเตอร์นี่ย่าฮักหลาย พะนะว่า ให้คอปเตอร์เว้ากับคอปเตอร์ก็ขอบคุณลุงใหญ่ บอกว่าให้รู้จักบุญคุณสุผู้สุคน ให้ขอบคุณสุผู้สุคน ขอบคุณพ่อบิ๊ก ขอบคุณแม่แพ้ว ขอบคุณปู่วี ขอบคุณย่านุ ขอบคุณพ่อนก ขอบคุณลุงใหญ่ แล้วก็ขอบคุณไปเบิด ลุงใหญ่สอน พะนะว่า ให้ฮู้จักบุญจักคุณ เขาเจ้าเว้าดีสอนดีพี่น้องเอ๋ย ฮักแพงแบ่งปันกันดีอยู่ รู้สึกว่ามาอยู่ในกับอลังการโชว์แล้วก็รู้สึกว่าลาวได้รับการปกป้องเป็นอย่างดีพี่น้องเอ๋ย เอฟซีผู้ใดนำหุ้มนำหอมก็ดีใจนำ ผู้ใดนำแสะนำป้อยนำแซงนำด่าก็โอ้ย พอละก็ละ พอวางก็วางซะ ให้เด็กน้อยมันได้ทำมาหากินซะ ลูกเฮาเป็นได้ส่ำเขาบ่ บางเทื่อน่ะเด้อ อีหลีดี อายุ 15 ปีนั่นน่ะ ซื้อบ้าน มีบ้านให้ย่าแล้ว มีรถให้พ่อแล้ว สิเอาส่ำใดอีกนั่นน่ะ ดนตรี แคนกะเป่าเป็น พิณกะดีดเป็น โหวดกะเป่าเป็น ออร์แกนกะเฮ็ดเป็น กลองกะตีเป็นพุ้น เฮ็ดเป็นต้องหลายอย่าง ลูกเฮาได้คือเขาบ่ ลำกะได้หลายสังวาส พี่น้องเอ๋ย ผู้ลางคนกะว่า โอ้ย ลำกะมาเล่เปเปด เอาเด็กน้อย มันกะหัดเฮียนไปเรื่อยๆ แล้วเดี๋ยวนี้ข้อยว่าดีเด้ ใช้ได้เด้ ข้อยยังมักหมอลำอยู่ แล้วลำขึ้นนี่ข้อยชอบเป็นตาหน่ายแล้ว เป็นการแฮปปี้เบิร์ธเดย์ให้ลาวพร้อมพี่น้อง บัดนี้นี่พวงมาลัยกะหลาย นอกจากพวงมาลัยหลายแล้วเนาะ ตื่นขึ้น จากมื้อนั้นตื่นขึ้นเป็นวันที่ 8 เนาะ ตื่นเพราะงัวงัวเงี้ยงัวเงี้ยนี่แหละ เขาเอาสร้อยคอทองคำไปคล้องให้อีก เซอร์ไพรส์อีก แม่ฮักจากต่างประเทศ แม่วิเยอรมันบ่ ถ้าจำชื่อผิดขออนุญาตบาดคำเด้อ ผู้ข้าเบิ่งแล้วก็ลืม ใส่สายคอให้ สมหญิงตัวไปใส่ให้พี่น้องเอ๋ย โอ้ย ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อบักหล่าเอ๋ย บัดนี้นะ ให้มีแต่คนฮักคนหอมขึ้นเวที ให้มีแต่คนฮักคนชมนิยมชมชอบ ไปแสดงทางใดก็ให้ปังๆ ให้ดังๆ เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนจนจนล้นอังสนาม ผู้ใดซังไก่พีกไป ผู้ใดนำป้อยนำด่าไก่พีกไป ให้ละต่อกันวางต่อกันซะ อย่ามายุ่งต่อกันเถาะ ให้มีแต่คนฮักคนหอมเด้อบัดนี้เด้อ โตกลายเป็นคนฮู้ผู้ดี บรรดาสามบอสเพิ่นบอกอิหยังก็ให้เชื่อให้ฟัง อย่าสู่หยาบ อย่าสู่มึน ให้เป็นอันลูกเป็นหลานเพิ่น อันเว้าง่ายฟังความ อย่าเป็นไม้แก่กว่าหลัวจั่ว อย่าแก่กว่าจะ กว่าพระกว่าเจ้าลูกเต้า อย่าเก่งกว่าพ่อเก่งแม่ อย่าเป็นหมาลื่นค้อนลื่นแส้ กินแล้วเห่าเจ้าของมันบ่ดี เพิ่นว่านั่นน่ะ ฟังความเพิ่นเด้อ บักหล่าคำแพงอีพ่อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ